సో థ్యాంక్ యూ సో మచ్ అండి. మీ రెస్పాన్స్ చాలా బాగా వచ్చింది. అండ్ ఆల్సో మేమేంటంటే ఈ 2 డేస్ దగ్గరగా 250 శారీస్‌ని డిస్పాచ్ చేస్తున్నాం. సో 3 బ్యాచెస్ కింద డివైడ్ చేస్తూ పంపిస్తానే ఉన్నాం. సో ఏంటంటే యాక్చువల్లీ మెయిన్ పర్పస్ ఏంటంటే ఇలాగా వీడియో చేయడానికి రీజన్ ఏంటంటే ఇప్పుడు మీకు వచ్చిన తర్వాత శారీని అన్బాక్సింగ్ వీడియో తీసుకోండి మస్ట్ అండ్ షుడ్‌గా. ఎందుకంటే మా సైడ్ నుంచి 90% డ్యామేజ్ అయితే రాదు. అండ్ వచ్చిన ఒకవేళ మీ దగ్గర మాక్సిమం లీస్ట్ ఆ 10% కూడా ఏమైనా వచ్చినట్టు ఉంటే అన్బాక్సింగ్ వీడియోలో గనక మేము చూసినట్టుంటే మీకేంటంటే శారీ రిటర్న్ బ్యాక్ చేయడము, మనీ రిటర్న్ బ్యాక్ రీఫండ్ చేయడమా, లేకపోతే శారీ పీస్ టు పీస్ రీప్లేస్ చేయడం అనేది చేస్తాము. సో మాక్సిమం మేము డబుల్ చెక్ చేసుకొని, క్రాస్ చేసుకొని మరీ పంపుతున్నాం. అంటే ఎవ్రీడే 10-15 శారీస్ అయితే మాకెప్పుడు ఇష్యూ ఉండేది కాదు. సో ఎట్ ఎ టైమ్ 250 పార్సెల్స్ పంపుతున్నాం అనమాట. సో అందుకేంటంటే కొంచెం జస్ట్ ఒక అన్బాక్సింగ్ వీడియో అయితే మీ సేఫ్టీ కోసం తీసుకోమంటున్నాను. లైక్ మా సైడ్ నుంచి మిస్టేక్ ఉండకూడదు, మీ సైడ్ నుంచి మిస్టేక్ ఉండకూడదు కాబట్టి. సో థ్యాంక్ యూ సో మచ్ అండి ఫర్ యువర్ రెస్పాన్స్. ఇంత హ్యూజ్ సక్సెస్ చేసినందుకు వన్స్ అగైన్ వెరీ థ్యాంక్ యూ.